హలో వ్యూవర్స్, అఫ్ఫు వంటల్లో స్వాగతం. ఈరోజు అఫ్ఫు వంటల్లో చలికాలం వర్షాకాలం కోసం స్పెషల్ సూప్ రెసిపీ అండి. ఇదే జింజర్ గార్లిక్ సూప్. చాలా హెల్తీ రెసిపీ, ఈజీగా రెడీ చేసుకోవచ్చు. మీరు తప్పకుండా ట్రై చేసి చూడండి, మీకు చాలా బాగా నచ్చుతుంది. మీరు కూడా ఈ రెసిపీ పర్ఫెక్ట్గా చేయడం కోసం వీడియోను లాస్ట్ వరకు చూడండి. మరెందుకు ఆలస్యం ఫ్రెండ్స్, పదండి రెసిపీ చేసే విధానం చూద్దాం. ఒక ప్యాన్ తీసుకొని గ్యాస్ ఆన్ చేసి ప్యాన్ వేడెక్కిన తర్వాత 1 టీ స్పూన్ బటర్ యాడ్ చేసుకోండి. ఇక్కడ నేను బటర్ యాడ్ చేస్తున్నాను, మీరు కావాలంటే నెయ్యినా యాడ్ చేసుకోవచ్చు. ఈ బటర్ మెల్ట్ అయిన తర్వాత 1 టీ స్పూన్ గ్రేట్ చేసిన అల్లం, 1 టీ స్పూన్ గ్రేట్ చేసిన వెల్లుల్లి యాడ్ చేసుకోండి. 2 టేబుల్ స్పూన్ చిన్నగా కట్ చేసిన క్యారెట్ ముక్కలను యాడ్ చేసి ఫ్రై చేసుకోవాలి. 1 నిమిషం పాటు లో ఫ్లేమ్లో పెట్టి కేవలం పచ్చి స్మెల్ వెళ్ళేంత వరకు మాత్రమే ఫ్రై చేసుకోండి. కలర్ చేంజ్ చేయాల్సిన అవసరం లేదు, లో ఫ్లేమ్లోనే పెట్టి ఫ్రై చేసుకోండి. 1 నిమిషం పాటు ఫ్రై చేసిన తర్వాత ఇప్పుడు నీళ్ళని యాడ్ చేసుకోవాలి. 1 నుంచి 2 కప్పుల వరకు నీళ్ళని యాడ్ చేసుకోండి. నీళ్లు కొద్దిగా తక్కువ ఎక్కువ చేసి వేసుకోవచ్చండి, మీరు అవసరమైనప్పుడు మళ్ళీ యాడ్ చేసుకోవచ్చు నీళ్లు. ఇక్కడ నేను 2 కప్పుల వరకు నీళ్ళని వేసాను. ఇప్పుడు ఈ నీళ్లను బాగా మరగనివ్వాలి. చూడండి, ఈ నీళ్లు బాగా మరుగుతున్నాయి. ఇప్పుడు ఇందులో కార్న్ఫ్లోర్ మిశ్రమాన్ని యాడ్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ తీసుకొని ఇందులో కొద్దిగా నీళ్లను యాడ్ చేసుకోండి. నీళ్లను యాడ్ చేసి ఉంటలు లేకుండా బాగా కలుపుకోవాలి. ఈ మరుగుతున్న నీటిలో ఈ కార్న్ఫ్లోర్ మిశ్రమాన్ని యాడ్ చేసుకోవాలి. ఈ కార్న్ఫ్లోర్ మిశ్రమం యాడ్ చేసిన వెంటనే గరిటెతో తిప్పండి, లేకపోతే లంప్స్ వచ్చేస్తాయి. ఈ సూప్ ఉడకడం స్టార్ట్ అయితే కార్న్ఫ్లోర్ వేయడం వల్ల చిక్కబడుతుంది. ఇప్పుడు నీళ్ళను యాడ్ చేసుకోవాలి. మీకు సూప్ కన్సిస్టెన్సీ మీ ఇష్ట ప్రకారం పెట్టుకోవచ్చు. కొద్దిగా పతలాగా కావాలంటే కొద్దిగా నీళ్ళను ఎక్కువ వేసుకోవాలి, కొద్దిగా చిక్కగా కావాలంటే నీళ్ళను కొద్దిగా తగ్గించి వేసుకోండి. ఇప్పుడు ఇందులో 1/2 టీ స్పూన్ మిరియాల పొడి యాడ్ చేసుకోండి. కారాన్ని బట్టి మిరియాల పొడి కొద్దిగా తక్కువ ఎక్కువ చేసి అడ్జస్ట్ చేసుకోవచ్చు. ఇప్పుడు రుచికి తగినంతగా ఉప్పును యాడ్ చేసి ఒకసారి బాగా కలపండి. కలిపిన తర్వాత మళ్ళీ ఈ సూప్ని మరగనివ్వాలి. 2 నుంచి 3 నిమిషాల పాటు బాగా మరగనివ్వాలి సూప్ని. సూప్ కన్సిస్టెన్సీ చూడండి, నాకైతే ఈ విధంగా కావాలి. మీరు మీ ఇష్ట ప్రకారం కూడా అడ్జస్ట్ చేసుకోవచ్చు. మీకు ఇష్టమైన ఏవైనా కూరగాయలని ఇందులో యాడ్ చేసుకోవచ్చండి. నేను తొందరగా అయిపోవడం కోసం క్యారెటే యూస్ చేశాను. మీరు క్యారెట్ వద్దనుకుంటే క్యారెట్ కూడా అవాయిడ్ చేసుకోవచ్చు. లాస్ట్లో కొద్దిగా కట్ చేసిన కొత్తిమీర యాడ్ చేసి ఒకసారి బాగా కలపండి. ఇప్పుడు రెడీ అయిపోయింది జింజర్ గార్లిక్ సూప్. గ్యాస్ ఆఫ్ చేసేద్దాం. మీరు నా ఛానల్ని మొదటిసారిగా చూస్తూ ఉంటే ప్లీజ్ ఫ్రెండ్స్ తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇందుకోసం సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. పక్కనే ఇచ్చిన గంట సింబల్ని క్లిక్ చేయండి. దీనివల్ల నేను అప్లోడ్ చేస్తున్న వీడియోలు అందరికంటే ముందుగా చూడగలరండి. ఇప్పుడు ఈ సూప్ని ఒక సర్వింగ్ బౌల్లోకి తీసుకుందాం. చూడండి ఎంత పర్ఫెక్ట్గా రెడీ అయిపోయిందో ఈ జింజర్ గార్లిక్ సూప్. చూసారు కదా ఫ్రెండ్స్, ఎంత ఈజీగా ఈ జింజర్ గార్లిక్ సూప్ని రెడీ చేసుకోవచ్చు. కేవలం 5 నిమిషాల్లో రెడీ అయిపోతుంది. మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. చలికాలం కానీ వర్షాకాలం కానీ జలుబు సహజంగా చేస్తూ ఉంటుంది. ఈ సూప్ని మీరు రోజుకు 2 సార్లు వేడివేడిగా తాగితే చాలా బాగా ఉపశమనం ఇస్తుంది. మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కామెంట్ చేసి చెప్పండి. రెసిపీ నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని టేస్టీ రెసిపీస్ కోసం నా ఛానల్ని ఇప్పటి వరకు మీరు సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ కలుద్దాం ఇంకొక రెసిపీతో. థ్యాంక్ యూ ఫర్ వాచింగ్.